យោងទៅតាមសេចក្តីរាយការណ៍របស់សារព័ត៌មាន The Economic Times បានឲ្យដឹងថាអង់គ្លេសគឺកំពុងមានផែនការនៅក្នុងការផ្គត់ផ្គង់អ៊ុយក្រែនជាមួយនឹងមីស៊ីប្រឆាំងនិងយន្តហោះចម្បាំងដើម្បីជួយក្នុងការការពារនៅដែនអាកាសរបស់ប្រទេសនេះពីការវាយលុករបស់រុស្ស៊ីរដ្ឋមន្ត្រីនៃក្រសួងការពារជាតិនៃចក្រភពអង់គ្លេស Ben Wallace បានសង្កត់ធ្ងន់អំពីពាក្យនៃបច្ចេកវិទ្យានៃអាវុធការពារជាតិថាវាគឺជាសារៈសំខាន់ណាស់ដែលអ៊ុយក្រែនរក្សាសមត្ថភាពនៅក្នុងការហោះហើរនិងដាក់សម្ពាធចំពោះការវាយប្រហាររបស់ខាងរុស្ស៊ីហើយជាការឆ្លើយតបចំពោះសំណើរបស់អ៊ុយក្រែនរដ្ឋាភិបាលបានធ្វើសេចក្តីសម្រេចចិត្តនៅក្នុងការជួយឧបត្ថម្ភប្រព័ន្ធមីស៊ីលប្រឆាំងនឹងយន្តហោះចម្បាំងនៅក្នុងល្បឿនដ៏ខ្ពស់មួយដែលគេស្គាល់ថា Star Streak ហើយលោកបាននិយាយថាយើងជឿថាប្រព័ន្ធមួយនេះនឹងរក្សាបាននៅអត្តន័យនៃប្រព័ន្ធអាវុធការពារខ្ពស់ប៉ុន្តែយើងនឹងអនុញ្ញាតឲ្យកងទ័ពអ៊ុយក្រែននៅក្នុងការមានសមត្ថភាពនៅក្នុងការការពារដែនអាកាសរបស់ពួកគេLess បាននិយាយទៀតថាការសម្រេចចិត្តនេះគឺជាគោលការណ៍មួយនៅក្នុងការផ្គត់ផ្គង់ប្រព័ន្ធនិងរដ្ឋាភិបាលកំពុងធ្វើនៅអ្វីដែលជួយទៅកាន់អ៊ុយក្រែននិងបណ្ដុះបណ្ដាលកងទ័ពអ៊ុយក្រែនបន្ថែមទៀតនៅក្នុងការប្រើប្រាស់វាប្រព័ន្ធ Star Streak នេះគឺត្រូវបានបង្កើតឡើងដោយ Thales ហើយគេបានបញ្ជាក់ថាការផ្គត់ផ្គង់នេះគឺជាជំហានដ៏មានសារៈសំខាន់របស់អង់គ្លេសដែលគ្រប់គ្រងចំពោះអ៊ុយក្រែនអរិយពេនៃការលើកឡើងជាយុទ្ធសាស្ត្រមកហើយអ៊ុយក្រែនបានលើកសរសើរចំពោះការផ្ដោតវិភាគទានរបស់អង់គ្លេសនៅមីស៊ីលប្រឆាំងនឹងរុក្រោះរួចទៅហើយរាប់រយរាប់ពាន់ហើយបានជួយនៅក្នុងការពង្រឹងនៅសមត្ថភាពនៃការរលចូលពង្រីកឡើងរបស់រុស្ស៊ីមកកាន់ក្រុងគៀវយ៉ាងណាក៏ដោយក្តីការគ្រប់គ្រងរបស់ចក្រភពអង់គ្លេសមានកម្រិតនៃអាវុធការពារនេះដោយលោកបាលេសបាននិយាយថាអ្វីគ្រប់យ៉ាងដែលយើងធ្វើគឺវាជាសេចក្តីសម្រេចចិត្តនៅក្នុងការផ្គត់ផ្គង់ប្រព័ន្ធការពារហើយវាជាការមិនពង្រីកនៃកម្រិតយុទ្ធសាស្ត្រនេះទេក្នុងនាមជាសមាជិកមួយនៃសម្ព័ន្ធយោធា NATO ចក្រភពអង់គ្លេសបានបដិសេធនៅក្នុងការដែលអ៊ុយក្រែនទាមទារឲ្យដាក់នៅតំបន់គ្មានការហោះហើរនៅលើទឹកដីរបស់ខ្លួនដោយអង់គ្លេសបាននិយាយថាវាមានន័យថាកងកម្លាំង NATO អាចបាញ់នៅយន្តហោះរបស់រុស្ស៊ីដែលវាជាលទ្ធផលជាការពង្រីកនៅចំនួនកាន់តែខ្លាំងឡើងផែនការនៃសំណើនេះគឺត្រូវបានគម្រោងអនុញ្ញាតឲ្យប៉ូឡូញផ្គត់ផ្គង់នៅយន្តហោះចម្បាំងមួយចំនួនដែលសម្រាប់ប្រើប្រាស់នៅអ៊ុយក្រែនក៏តែរងការបដិសេធពីសហរដ្ឋអាមេរិកហើយកាលពីថ្ងៃច័ន្ទដោយប៉ូឡូញបាននិយាយថាការផ្គត់ផ្គង់នៃយន្តហោះចម្បាំងទៅឲ្យអ៊ុយក្រែនគឺត្រូវតែធ្វើឡើងដោយរួមគ្នានៃប្រទេស NATO វល់ហើយបាយជានិយាយថាវាគឺជាបញ្ហាតែសម្រាប់ប៉ូឡូញតែប៉ុណ្ណោះមានន័យថានៅក្នុងពេលនេះការចាល់គ្នានៃការចង់ផ្គត់ផ្គង់នៅអាវុធមួយចំនួនរបស់ប៉ូឡូញគឺបញ្ជូនឲ្យសហរដ្ឋអាមេរិកហើយសហរដ្ឋអាមេរិកក៏ពិចារណានៃគំនិតរបស់ប៉ូឡូញហើយលោក Wallace បាននិយាយទៅវិញថាវាគ្រាន់តែជារឿងរបស់ប៉ូឡូញតែប៉ុណ្ណោះនៅក្នុងពេលជាមួយគ្នានេះផងដែរយោងតាមសេចក្តីរាយការណ៍របស់ The Guardian ទាំងអង់គ្លេសហើយនិងសហរដ្ឋអាមេរិកមានការភ័យខ្លាចថារុស្ស៊ីអាចនឹងប្រើប្រាស់នៅដំណាក់កាលមួយនៃអាវុធគីមីដែលបន្ទាប់ពីវិមានក្រំឡាំងបានចោទប្រកាន់ដោយគ្មាននូវភស្តុតាងថាសហរដ្ឋអាមេរិកកំពុងតែគ្រប់គ្រងនៅកម្មវិធីអាវុធជីវសាស្ត្រនៅក្នុងប្រទេសអ៊ុយក្រែនដែលវាជារឿងមួយនឹកស្មានមិនដល់ទៀតនៅអ្វីដែលខាងរុស្ស៊ីអាចលើកឡើងនៅពេលនេះមន្ត្រីលោកខាងលិចបាននិយាយនៅក្នុងការប្រែសម្រួលរយៈពេលខ្លីមួយដែលថាយើងទទួលបាននៅហេតុផលដ៏ល្អដែលមានការប្រយុទ្ធប្រឆាំងអំពីលទ្ធភាពនៃការប្រើប្រាស់នៃអាវុធប្រឡាយលោកម្យ៉ាងទៀតនៃអាវុធគីមីដែលប្រើប្រាស់នៅក្នុងសង្គ្រាមស៊ីរីយើងបានជួបនៅបទពិសោធន៍មួយនេះពីព្រោះថាក្រសួងការបរទេសរបស់រុស្ស៊ីបានមានទំនាក់ទំនងចំពោះឈុតឆាកមួយនេះដែលនិយាយថាក្រុមប្រទេសលោកខាងលិចបានកំពុងនឹងបង្កើតនៅភាពភ័ន្តច្រឡំនិងបង្កការយល់ខុសអំពីកម្មវិធីអាវុធគីមីដែលមាននៅខាងក្នុងអ៊ុយក្រែនអ្នកនាំពាក្យរបស់ក្រសួងការបរទេសរុស្ស៊ីម៉ារីយ៉ាសាខារ៉ូវ៉ាបាននិយាយថារុស្ស៊ីទទួលបាននៅឯកសារមួយចំនួនដែលបង្ហាញអំពីភស្តុតាងដែលថាសហរដ្ឋអាមេរិកគ្រប់គ្រងនៅកម្មវិធីអាវុធជីវសាស្ត្រនៅអ៊ុយក្រែនដែលរួមមានផ្លាកខូលេរ៉ាអង់ត្រាក់ហើយវ៉ាសិនតុននិងក្រុងគៀវទាំងពីរបានបដិសេធចំពោះការអះអាងនេះដែលសេតវិមានគឺចេមសាគីបានពិពណ៌នាថាវាគឺជារឿងមួយយ៉ាងដែលលើកឡើងមកគួរអស់សំណោចណាស់ដោយឡែកក្រសួងការពារជាតិរុស្ស៊ីវិញគឺមិនមែនអ្នកនាំពាក្យនោះទេបានចោទប្រកាន់ក្រុមជាតិនិយមរបស់អ៊ុយក្រែននៅក្នុងការត្រៀមរៀបចំនៅក្នុងការដាក់អាវុធគីមីដើម្បីបង្កនៅក្នុងតំបន់មួយភាគខាងជើងឈៀងខាងលិចនៃតំបន់ខាគៀវដែលផែនការមួយនេះគឺក្រសួងការពារជាតិរុស្ស៊ីនោះបានលើកឡើងថាគឺគេរៀបចំក្បួនដើម្បីចាប់ប្រកាន់កងទ័ពរបស់រុស្ស៊ីថាជាអ្នកប្រើប្រាស់នៅអាវុធគីមីនោះក្រោយពីកងទ័ពរបស់រុស្ស៊ីបានកំពុងស្ថិតនៅក្នុងការគ្រប់គ្រងនៃរោងចក្រនុយក្លេអ៊ែររបស់ពួកគេតែផ្សាគីបាននិយាយថារុស្ស៊ីគឺជាអ្នកចាប់ប្រកាន់លោកខាងលិចនៅទង្វើដែលពួកគេធ្វើទៅវិញ
ดูชนะวิ่งกึ่งเชียร์พลังมวยเราจะบักรอไล่ได้รู้สีพี่เยี่ยมในขนมกาทั่วไว้มวยมันบังกอตุกจมุนทั่วไว้มวยจะกาวีปะฮะได้เหมือนเมียนจุดติกรรมตะลุยกลายสอปุกเกบานอาแองเชียร์กาข้อถุนดงหายทาเช่นตะบานกิมเบอร์คืนโดยจะความโตรจมปูโคสนามวยนี้หายยืงกัวตายปินัดมืออ้อยมัดจอดไกรคือรู้สีปราประเนอวดกีวีนรือก่อชีพซะเนยเลยตะไลอุยกลายหายบังกาเนยหุ่นยุติเนียกาของฮอชกงปล่อยช่างนั่งอุยกรายตัววิ่งกันลองมองคือคางบนไทรยาบกรมประเทศโลกทางไล่บ้านเพื่อการประมีนำปีละตะเพียบไดรุสีไอหนังปราประเนยอาวุธมวยเด็กเกสกว่าทายชีกรอบใบอุสมันเยะได้วีไอบังกอเนยกาปะปอดอรุปเรียงไกรบอมดูจีคลังกวยดังท้ากาณาได้เมียงกาเบียประหาดับตอนเลยจุนสีวัลหรือกอที่ตั้งในจุนสีวัลเนยคือตะบานจัดตุกท้าเชียวกระตะกรรมในสังเครียมกับอภิวัตหนึ่งผลตะกรรมก็โดยเจกาสต็อกตุกก็โดยเจกาปราประเนยบนกีมีคือตะบานหามปรามโดยสถิติแง่อันตรายเชียดมวยได้บ้านชาวหันทะเลแคบโดยประเทศจำนวนมร้อยกายสบายกาปราประเนยบนกีมีอย่างน่ากระดอยกระได้ตะบานปราประในขนมดับรังปีกันในขนมลงในสังเครียมสีวัลในไอประเทศซีรีนี่ไปยุ่งแต่ตามองค์การในกาหามควอดหนึ่งมังริกไซเนอร์วอดกีมีได้ให้กับทาง OPCW หนึ่งตระบาลชาวประกันแท้ระบอบภาษาอาลาชาในซีรีได้ความตรอดอยดูซีคือบานปราประเวียอย่างกุมหกก็บรรทายเนอร์ขนมเรียเป็นประมาณชั้นนำนี้ดูซีบานจานชาวกาได้ทาระบอบอาลาชาในปราประเนอร์อวอดกีมีในชั้นนำปีปอนด์ดับรังใบคายเมซ่าที่มีในพอตังให้ชาวประกันติดการองเคลวิงทาจีเนปราประกาวีประหาโคลรินเนอร์ดมบอนดูมาได้บานสำหรับมนุษย์สายสัตว์เนี่ยทวายบาเมียนกาบักพลือเอาเมียนกาจุ่มเลี้ยจนซีเวลเมนก็ปฏิรูปซีจะบาดเจียนนั่งสำรอกวีประหายกกรงกำปองภายนิจเจียนนันคันตากรงกำปองภายนี่เมียนและกันนะยุทธศาสตร์อย่างนั้นจ้ะจามาริโอโปลโรงกาวีพลองตุ่มและกรอบใบยางสันทอมนั่งจิตมวยสัปดาห์จวบขึ้นหมกหายใจเป็นกิจการวีประหาโดยเมียนอาโซเตนี่บัดตามการรีบรอบระบอบลูกจวายกรงกรงได้เมียนประชีจนชิดกันละเลียนเนื้อรุนเนื้อดักตึกดักเพลิงเมียนจำในอาหารตั้งแต่ปีประมาณไงหมกหายประสันบารูซี่ยกกรงกำปองภายในบ้านนูเวียปัจเจอร์บอทไม่มวยในสงครามเนื้ออีแคนเมียนตีตังเนื้อเพียกหางการเชื่องคันตะบงประเทศกรงมาริโอโปลทัดเนื้อจันละดำบอลเพียกหางการกรุบกรงได้กรงประดักในนิยมรูซีดอนเนตนึ่งดับบอนกรีเมย์โดยเช่นนี้หายดับบอนกรีเมย์นี้โดยใช้ปิดบานดังสัตว์คือทันในครั้งดองกันดับได้ดับบอนรูซีตั้งแต่ปีชั้นปีปอนดับบอนเมาโดยเช่นนี้บารูซียกที่กรงกบุงภายมาริโอโปลนี้บานเตี้ยนูรูซีนั่งอาตอบจวบดับบอนเพียกคางการเตอร์ดับบอนกรีเมย์หายอาบิงจูนกองกำลังช่วยเคลียร์ตัววิ่งตัวเมาบานอย่างสุดกาปีชั้นปีปอนดับบอนเปิดตู้สังเครียมในเพียกคางการอุยแกรนกลายปีสังรูซีกระซับยกกรีเมบานุคือกรงมาริโอโปลนี่ห้อยได้เชื่อรุนแรงตุบกำลังเวประหาปีสำนักกรมประดับตึกใดนิยมรูซีมกปีดำบอลขังการหรือมินจิอาร์คือดำบอลโดนเนนุมายังไม่เตี้ยไอเลยนี่รูซีดำโยบานกรงในตามบันดาวิสมอดอาซุสคายซงเนงเบดิยองบานต่อออกแต่ห้อยห้อยมาสมัยกองตัวรูซีแทนแตงเวียโยบานรงจากอากิสนีดอทมระบบอุยเครนได้จุ่มรุ่งเอากรมประเทศมหาอุตสาหกรรมแตงปรำปีบรรทายมุทาตอนกรรมทำไมเตี้ยเลอรูซีเวียดันยกตามปีดับบอลมวยเตอร์ดับบอลมวยปีกรองมวยเตอร์กรองมวยหายใบยกดับกรองมาริโอโปลบานเตี้ยนูเมียนในท่าตั้งปีดับบอลไปคางการอุยแกรนดับเพียคางตะบงครีเมกึ่งหนึ่งทัดเตอร์คราวกันดับได้รูซีแตงอ้ออุยแกรนหนึ่งนู้เมียนชะแต่มวยกดกึ่งไปคางกะคางเลงไอกาจอจ้าเนื้อไงติใบหรือเนื้อชมติใบเนื้อไงนี่หรือก็เนื้อไงสายตุ่มน้องจิกเมียนลัตพอลเอาไว้เต้ปีปรุรุสีดังแต่มายางกึ่งดำเร่อเอาอีเกรนพร้อมตัวโยกและคันระบกล้วนเมียนเจอาร์กึ่งตรรมสายอาวุธมันโจปะสมปวันหนึ่งเมียนอาวุธหนุ่ยกระเอะเติบรุสีพร้อมมันชุบสังเครียมปนใต้สำหรับเป็นนี่กระอือองปีบังการกาวีประหาปวดครอบอีเกรนสเตอร์แต่ปีกรุตรัสซีกบงแต่เฟอร์สังเครียมขลังได้เลือสมรภูมิมวยเตี้ยคือในขนมพเตยโปรเตคลอนไอเอเมนเตสกมิงจาแมนตั้งปีโจเฉลียนเปียนอุยแกรนในทั้งไงที่มาไปบุญกบแผ่เมารัสซีกบบังกราบอย่างคลั่งคลาสำเร็จประชังในขนมสกปรกบานจับล้วนบัดประปวนน้ำมันดานสับสายปอร์มีนไอเกรย์หอยบังการบับกันแต่ตั้งแต่คลังล่างคลังล่างเจสได้ในทั้งไงสกมาสมัยลูกเวลาเดียเมปูตินบานเจ้าฮัตเตเลคาเรือจับบับหมวยกรงดักตุกรุบบกโกลนาแดบสับสายปอร์มีนเหมือนปิด
เตะตรงตึงโยธีรุสีเอาจวบปนตันนี้กี้ดอลเตอร์ดับปรามฉน้ำบาตามแนวนอนเปียวิเมียนแกรมลังรุสีจำใบตรแต่ปงเริงฉบับนี้คือดำใบประชมนังสังเครียมปอร์เมียนประช่างนังรุสีเปะป้อนนังวิบัติในอิเกรนหายเชียงนี้เตี้ยสไลปิกรุสีแทนแตงรถบันตังเจ้าประช่างนังบันไดปอร์เมียนนังบันไดสังกุมดาวิสมรัยบัดตบนังกัดได้ประปอนอินเทอร์เน็ตรุสีปีปิภูขังกลายแต่มาดองโดยในจันนังกระไรขังเชื่อมประชีพปอร์ตรุสีเป็นนี้มันไอปราปราบันไดสังกุมบานเตี้ยปุ๊กเกอไอตัวปอร์เมียนบานแต่ตามระยะสันตรกถาเพลกาแต่ปนองไอเลยนี้พเนงเงียซาปอร์เมียนบอร์เตโดยเจียบลงแบกบีบีซีบานสำหรับจัดปะหะการเงียรบบอเนกาเซตเนชลอยชลองปอร์เมียนนรูซีมูริยาสันดำใบเทเนสวัตเตเปียรบบอปุ๊กเกซีเอ็นเอ็นกบานปะหะกาบซ้ายเจียบปิซารูซีได้